ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। भगवते ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नित्यं भागवतसेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भवति नैष्टिकी। हरे कृष्ण। ప్రభు చేశాను ప్రభు. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక నుండి స్వాగతం తెలియచేస్తూ, ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము 3వ స్కందము యథాస్థితి, అందులో 32వ అధ్యాయము కర్మబంధనము, జీవుల యొక్క కర్మ బంధనాలను గూర్చి ఆ కపిల భగవానుల వారి మనము వింటూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఈరోజు 6 మరియు 7వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా వీటిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయము 6వ శ్లోకము. నివృత్తి ధర్మ నిరత నివృత్తి ధర్మ నిరత నివృత్తి ధర్మ నిరత నిర్మమా నిరహంకృతాః నిర్మమా నిరహంకృతాః నిర్మమా నిరహంకృతాః స్వధర్మాప్తేన సత్వేన స్వధర్మాప్తేన సత్వేన స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా పరిశుద్ధేన చేతసా పరిశుద్ధేన చేతసా హరే కృష్ణ.
నివృత్తి ధర్మ నిరత నిర్మమా నిరహంకృతాః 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 స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా హరే కృష్ణ. మొత్తం శ్లోకం. నివృత్తి ధర్మ నిరత నిర్మమా నిరహంకృతాః స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా నివృత్తి ధర్మ నిరత హరే కృష్ణ ప్రభు. ఒక ఇద్దరికి ఇవ్వండి. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ ప్రభుజీ, నిన్న మనం చెప్పని వాళ్ళు హ్యాండ్ రైట్ చేయండి. భాస్కరయ్య ప్రభుజీ, రామకృష్ణ శాస్త్రి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నివృత్తి ధర్మ నిరత నిర్మమా నిరహంకృతాః స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నివృత్తి ధర్మ నిరత నిర్మమా నిరహంకృతాః స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా. హరే హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. నివృత్తి ధర్మ, నివృత్తి ధర్మ నివృత్తి ధర్మములందు, నివృత్తి ధర్మములందు నిరతాః నిరతాః సదా నెలకొనియుండి, నిర్మమాః నిర్మమాః ఎటువంటి స్వామిత్వము లేకుండా, ఎటువంటి స్వామిత్వము లేకుండా నిరహంకృతాః నిరహంకృతాః మిథ్యాహంకార భావరహితముగా, మిథ్యాహంకారరహితముగా స్వధర్మ. స్వధర్మ హరే కృష్ణ. రామకృష్ణ ప్రభు స్క్రోల్ చేస్తారు. స్వధర్మముల ద్వారా ఆప్తేన నిర్వహించి సత్వేన సత్వగుణముచే పరిశుద్ధేన పూర్తిగా విశుద్ధమైన చేతసా చిత్తముచే. హరే కృష్ణ. భావము సంఘరహితముగాను నిర్మమత్వముతోను నిరహంకారముతోను వర్తించుచు స్వధర్మములను నిర్వహించి మనుజుడు విశుద్ధ చిత్తముతో తన సహజ స్థితి యందు నెలకొనగలడు. ఆ విధముగా నామమాత్రపు భౌతిక కర్మలనొనరించుచు అతడు సులభముగా
అతడు సులభముగా సులభముగా భగవద్ధామమును ప్రవేశించగలడు. భగవద్ధామమున ప్రవేశింపగలడు. హరే కృష్ణ. భాష్యము. ఇచ్చట ప్రయోగించబడిన నివృత్తి ధర్మ నిరతాహ అను పదమునకు వైరాగ్యము కొరకు నిరంతర ధార్మిక కర్మ నిర్వహణము అని భావము. ధర్మ కార్యములు రెండు రకములుగా నుండును. వానిలో ఒకటి ప్రవృత్తి ధర్మం అని పిలువబడును. ఉన్నత లోకములకు చేరుకున్నట్టుకు లేదా ఆర్థికాభివృద్ధి కొరకై గృహమేధులు వాని నొనర్తురు. వాటి చరమ లక్ష్యము ఇంద్రియ తృప్తియే. ఈ భౌతిక జగత్తుకు వచ్చిపడిన మనమందరము ఆధిపత్యము చలాయించవలనడి భావనను కలిగియుందుము. అదియే ప్రవృత్తి అనబడును. దీనికి విరుద్ధమైన ధర్మమే నివృత్తి ధర్మమని పిలువబడును. అదియే దేవదేవుని కొరకు పనిచేయుట. అంటే కృష్ణ భక్తి భావితుడైన వాడు స్వామిత్వమును కలిగియుండడు. మిథ్యా అహంకారంతోనూ తాను దేవుడునని లేదా ప్రభువునని పలకడు. తానెప్పుడు సేవకుని వలనే అతడు తలచును. చిత్తమును శుద్ధిపరచుకుని విధానం అదియే. గృహమేధులు ఉన్నత స్థితిని బడిసి భౌతిక జగమందలి ఏదియోనొక ఉన్నత లోకములందు ప్రవేశించినను మరల విలయమునకు గురి కావలసి వచ్చును. హరే కృష్ణ. నెక్స్ట్. సో శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయంలోని 7వ శ్లోకము. హరే కృష్ణ. సో సూర్యద్వారేణ తే యాంతి సూర్యద్వారేణ తే యాంతి సూర్యద్వారేణ తే యాంతి సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతోముఖం పురుషం విశ్వతోముఖం పురుషం విశ్వతోముఖం పరావరేశం ప్రకృతిం పరావరేశం ప్రకృతిం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం అస్యోత్పత్యంత భావనం అస్యోపత్యంత భావనం హరే కృష్ణ. సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతోముఖం సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతోముఖం పరావరేశం ప్రకృతిం మస్యోత్పత్యంత భావనం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం
పరావరేశం భావనం. హరే కృష్ణ. మొత్తం శ్లోకం చదువు. సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతో ముఖం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం. సూర్యద్వారేణ తే యాంతి పురుషం విశ్వముఖం పరావరేశం హరే కృష్ణ. ప్రభు ఇవ్వండి. హరే కృష్ణ. మాతాజీ ప్రభుజీ ఇంతకు చెప్పిన వాళ్ళు ఇంకెవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ. సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతో ముఖం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. కే దుర్గా మాతాజీ. హరే కృష్ణ ప్రభుజీ. సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతో ముఖం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం. హరే కృష్ణ. సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతో ముఖం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం. హరే కృష్ణ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. సూర్యద్వారేణ కాంతి పథము ద్వారా కాంతి పదము ద్వారా తే తే వారు వారు యాంతి యాంతి చేరుదురు చేరుదురు పురుషం పురుషం పరమ పురుషుని విశ్వతోముఖం విశ్వతోముఖం విశ్వమంతటిని గాంచువాడు గాంచువాడు పరావరేశం ఆధ్యాత్మిక భౌతిక జగత్తులకు అధిపతి జగత్తులకు అధిపతి ప్రకృతిం భౌతిక కారణము అస్య జగత్తు యొక్క ఉత్పత్తి అంతా వినాశము భావనం కారణము. హరే కృష్ణ. సో భావము భౌతిక ఆధ్యాత్మిక జగత్తులకు ఈశ్వరుడును జగత్తు యొక్క ఉత్పత్తి అంతములకు మూల కారణుడును అగు పురుషుని అట్టి ముక్తాత్ములు సూర్యపథము ద్వారా చేరుదురు. హరే కృష్ణ. ప్రభు హరే కృష్ణ. సో భాష్యము సూర్యద్వారేణ అను పదము హరే కృష్ణ పదమున ప్రకాశ పథము ద్వారా లేదా సూర్యలోకము ద్వారా అని భావము. ప్రకాశితమైనట్టి పథము భక్తి యోగమే. అంధకారమున చరించక సూర్యలోకము ద్వారా ప్రయాణించుమని వేదములు అందు ఉపదేశించబడినది. ప్రకాశిత పదము ద్వారా ప్రయాణించుటచే మనుజుడు గుణ సంపర్కము నుండి విడిబడి పూర్ణ పురుషోత్తముడు వసించునట్టి ధామమును చేరునని సైతము ఇచ్చట ఉపదేశిత. విశ్వతోముఖం అనగా పూర్ణ పురుషోత్తముడగు భగవానుడని భావము. భగవానుడు తప్ప జీవులెల్లరును అంటే మన గణలో వారు బహు గొప్పవారైనను అతి సూక్ష్మమైన వారే.
కనుకనే వేదములందు భగవానుడు నిత్యులందరిలోనూ పరమనిత్యునిగా పిలువబడినాడు. అతడు భౌతిక ఆధ్యాత్మిక జగత్తులకు యజమాని అనియు జగత్ వ్యక్తీకరణమునకు మూల కారణుడును అయి ఉన్నాడు. జగద్ వ్యక్తీకరణము అతని శక్తి చేతనే సంభవమై, ప్రకృతి కేవలము అంశ మాత్రమే, అది కూడా అతని శక్తియే. తల్లిదండ్రుల కలయిక శిశువు జననమునకు కారణములుగా ప్రకృతి దృష్టి పడిన కారణమున భౌతిక జగత్తు వ్యక్తమగుచున్నది. అనగా నిమిత్త కారణుడు స్వయముగా భగవానుడే గాని భౌతిక పదార్థము కాదు. హరే కృష్ణ. ఇది భాష్యము శ్రీల ప్రభుపాదుల వారిది. జగద్గురు శ్రీల ప్రభుపాద కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. శ్లోకం పెట్టి ఉంచండి ప్రభు, ఏం కాదు. హరే కృష్ణ. సో మరి మనము చూస్తూ ఉన్నటువంటి ఈ 3వ స్కందంలోని 32వ అధ్యాయము కర్మబంధనము. అంటే జీవుడు మరి తాను వనరించేటువంటి ప్రక్రియల ద్వారా ఏ విధంగా మరి ఈ భౌతిక జగత్తులో ఉంటాడు లేదా ఆధ్యాత్మిక జగత్తుకు చేరుకుంటున్నాడు అనేటువంటి మరి ఆ కర్మలు ఏ విధంగా అతన్ని బంధిస్తూ ఉన్నాయి, ఏ విధంగా అతన్ని ఉన్నతులను చేస్తూ ఉన్నాయి అనేటువంటి అంశాల ద్వారా మనము ఇక్కడ ఆ కపిల భగవానుడు తెలియచేస్తూ అంటే వారి బోధనల ద్వారా మనం తెలుసుకుంటూ ఉన్నటువంటి అంశాలు. సో పూర్వపు శ్లోకాలలో చెప్పినటువంటి అంశాల ప్రకారంగా ఇంద్రియ భోగాల చేత ఆకర్షితులైనటువంటి వాళ్ళు పితృదేవతలను దేవతలను అర్చించడం ద్వారా చంద్రలోకాలకు ఉన్నత లోకాలకు చేరి అక్కడ వారి యొక్క స్వర్గలోక సుఖాలను అనుభవిస్తూ ఉంటుంటారు. కానీ ఆ దేవదేవుడైనటువంటి శ్రీహరి అనంతశేషు పైన పవలించినప్పుడు ఆ ఉన్నత లోకాలతో సహా మొత్తం లోకాలు కూడా లయించిపోయేటువంటివే అనేటువంటిది చెప్పింది. కానీ బుద్ధిమంతుడైనటువంటి వాడు, విశుద్ధమైనటువంటి మనసును కలిగినటువంటి జనులు మాత్రము ఆ దేవాది దేవుని యొక్క భక్తియుత సేవలో నిమగ్నులై ఆ విధంగా అతడు సంతృష్టులవుతారు. మరి ఈ ప్రకృతి త్రిగుణాల నుండి విడిపడి మొదటగా తమోగుణ భావాల నుండి రజోగుణము, రజోగుణ భావాల నుండి సత్వగుణము, సత్వగుణాలు కూడా వదిలివేసి శుద్ధ సత్వ స్థితిలోనికి జీవుడు చేరుకున్నప్పుడు అతడు ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకుంటారు అనేటువంటిది. మరి అటువంటి ఉత్తమమైనటువంటి విశుద్ధమైనటువంటి మనసు కలిగినటువంటి వారు లేదా విశుద్ధ భక్తులు అనేటువంటి వారు ఎప్పుడూ వారు ఆ భగవంతుని కొరకు మాత్రమే వారి యొక్క సేవలు ఉంటాయి. అందులో మనకి శ్రీల ప్రభుపాదులు వారు నిన్నటి శ్లోకాలలో అర్జునుడిని ఉదాహరణగా తీసుకుని మనకి వివరించినటువంటిది చూస్తాము. హరే కృష్ణ ప్రభు. శ్లోకం పెట్టించండి రామకృష్ణ ప్రభు వీలైతే. ఓకే ప్రభు. సో మరి ఆ విధంగా విశుద్ధ స్థితిలో ఉన్నటువంటి ఆ భక్తులు వారు చేసేటువంటి కర్మలన్నీ వారి ప్రీతి కోసం కాకుండా, వారి యొక్క ఇంద్రియ భోగాల కోసం కాకుండా, లేదా వారి యొక్క ఆర్థికాభివృద్ధి కాకుండా ఆ భగవంతుని ప్రీత్యర్థమే చేస్తూ ఉంటుంటారు. అటువంటి వారిని నిస్సంగులుగా నిన్నటి శ్లోకాలలో చెప్పబడినటువంటిది.
సో మరి ఈరోజు ఇంకా చెప్తూ ఉన్నారు కపిల భగవానుల వారు, నివృత్తి ధర్మ నిరత నిర్మమా నిరహంకృతా స్వధర్మాప్తేన సత్వేన పరిశుద్ధేన చేతసా. సో నివృత్తి ధర్మ అంటే ఇక్కడ నివృత్తి ధర్మముల యందు అంటే ఇక్కడ వాస్తవానికి జీవుడు తన యొక్క ధర్మాలను నిర్వర్తిస్తూ రిలీజియస్ ధర్మాలని చేస్తూ ఉన్నప్పటికీ కూడా డిటాచ్మెంట్ తో వైరాగ్యంతో చేస్తాడు. అంటే ఇక్కడ నివృత్తి ధర్మ నిరత అంటే ఎవడైతే విశుద్ధమైనటువంటి మనసును కలిగి ఉన్నాడో అటువంటి జీవుడు తన యొక్క కర్మలను సదా వైరాగ్య భావనతో అంటే ఎటువంటి ఫలాపేక్ష లేకుండా నిర్మమా అది చెప్తున్నారు, ఎటువంటి స్వామిత్వము లేకుండా అంటే ఈ తాను చేసే కర్మలకు ఫలాలను తానే భోగించాలి అనేటువంటి భావన లేకుండా. అందుకే మనకు భగవద్గీత 2వ అధ్యాయంలో చెప్తూ ఉంటుంటారు, కార్పణ్యదో హరే కృష్ణ ప్రభు ఎవరైనా అది శ్లోకం చెప్తారు, కర్మ ఫలాలపై ఆసక్తి లేకుండా చేయమని చెప్తుంటారు. కర్మణ్యవాధికారస్తే. ఎస్, కర్మణ్యవాధికారస్తే అంటూ మనకి కార్పణ్యే కాదు, హరే కృష్ణ కర్మన్. సో అంటే మన యొక్క ఆ కర్మలను చేసేటువంటి కర్మల యొక్క ఫలాలపైన మనకి అధికారం లేదు అంటూ చెప్తారు అక్కడ. కానీ అలా అని చెప్పేసి కర్మలను ఆపివేయొద్దు అని కూడా మనకి భగవద్గీత 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు. కర్మణ్యే వాధికారస్తే అంటూ మనకి అక్కడ చెప్తుంది. అంటే కర్మలను ఆచరించడంలోనే మనకు అధికారం కలదు, కానీ ఆ కర్మ ఫలాలపైన కాదు అని చెప్తుంటారు. ఆ కర్మ ఫలాలకు నీవే అధికారివని ఎప్పుడూ భావించకు అని కూడా చెప్తారు. సో ఆ విధంగా మనము అందుకే ఇక్కడ చెప్తున్నారు, నివృత్తి ధర్మ నిరత నిర్మమ నిరహంకృత అంటూ చెప్తున్నటువంటిది. ఎటువంటి మిథ్యా అహంకార భావం కూడా లేకుండా చేయాలి అని చెప్తున్నారు. అంటే మనం చేసేటువంటి కర్మలను వాణుని యొక్క ధ్యాసలో చేయాలి. ఏదైతే అర్జునుడు కురుక్షేత్ర రణరంగంలో యుద్ధాన్ని ఆ భగవంతుని యొక్క కోరిక మేరకు చేశాడో, ఆ భగవంతుని యొక్క ధ్యాసలో చేశాడో, ఆ మాదిరిగా మనల్ని ఇక్కడ చెప్తున్నారు. మనం చేసేటువంటి ఏ ధర్మమైనా ఏ పనైనా అది నివృత్తి ధర్మంగా ఉండాలి. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తుంటారు. ఇక్కడ ఏంటంటే సాధారణంగా మనకి ఈ ధర్మ కార్యాలు 2 రకాలుగా ఉంటాయి అని చెప్తుంటుంటారు. ఒకటి మనకి ప్రవృత్తి ధర్మము, రెండవది నివృత్తి ధర్మము. ప్రవృత్తి ధర్మము అంటే తాన వృద్ధి కోసము, తన ఇంద్రియ భోగాల కోసము, ఇంతకుముందు ఏదైతే గృహం మేధులు ఈ జన సామాన్యం చేసేటువంటి ధర్మము ప్రవృత్తి ధర్మము అని చెప్తూ ఉంటారు. ఎందుకంటే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి ప్రతి ఒక్కడు కూడా ఈ జగత్తుపై ఆధిపత్యము చలాయించాలి అనేటువంటి భావనను కలిగి ఉన్నటువంటి కారణంగా అతని ప్రవృత్తే అది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అందుకే ప్రవృత్తి ధర్మ. సో కాబట్టి మరి ఈ ప్రవృత్తి ధర్మాన్ని కలిగినటువంటి వాళ్ళు పూర్వపు శ్లోకాలలో వివరించినట్లుగా ఆ సూర్యలోకాన్ని, చంద్రలోకము లేదా స్వర్గలోకము లేదా తపోలోకము లేదా సత్యలోకము వంటి లోకాలను, వివిధ లోకాలను చేరుకోవడానికి, ఆ లోకాలలో ఉండే సుఖాలను అనుభవించడానికి వారు చేసేటువంటి ప్రయత్నాలు, అటువంటి ధర్మాలు ప్రవృత్తి ధర్మాలు అని పిలుస్తూ ఉంటుంటారు. అదే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ఉన్నత లోకాలను చేరుకోవడానికి ఆర్థిక అభివృద్ధి కొరకై గృహమేధులు వనరించేటువంటి ధర్మాలు ప్రవృత్తి ధర్మాలు. కానీ విశుద్ధ భక్తుడు, విశుద్ధాత్ముడైనటువంటి వాడు ఆచరించేటువంటి ధర్మము నివృత్తి ధర్మముగా ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ కపిల భగవానుల వారు సంఘరహితముగాను నిర్మమత్వముతోను నిరహంకారముతోను ఎటువంటి అహంకారము లేకుండా మరి వర్తించుచు తన యొక్క ధర్మాలను నిర్వర్తించేటువంటి వాడు. అంటే వైరాగ్య భావంతో, అంటే ఏంటి, ఏ పని చేసినా దానిపైన అటాచ్మెంట్ లేకుండా డిటాచ్మెంట్తో చేయడం.
ఇది నేనే చేశాను, నా వల్లనే అయింది అనే భావన కాకుండా, ఇది భగవంతుడు కృప, నాకు ఈ విధంగా అవకాశం ఇచ్చాడు, దీనిని నేను నిర్వర్తించాను అనే భావన ద్వారా నిర్వర్తించాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో కనుక మరి ఈ భౌతిక జగత్తుకు వచ్చినటువంటి మనకి ఆ ఉన్నటువంటి ధర్మము మరి సాధారణంగా మరి ఆ ప్రవృత్తి ధర్మంగా చెప్తాము. దానికి ఆత్మలు మాత్రము, అంటే ముక్త జీవులు, ఆ భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు, ఆ భగవంతునికి పూర్తిగా శరణాగతులైనటువంటి వారు మాత్రము దానికి విరుద్ధంగా నివృత్తి ధర్మములో నెలకొని ఉంటారు. అదే దేవదేవుని కోసం పనిచేయడము అని చెప్తున్నారు. సో మరి ఆ విధంగా దేవదేవుని కొరకు పనిచేసేటువంటి వాడు, అంటే కృష్ణ భక్తి భావనలో నిమగ్నమైనటువంటి వాడు, కృష్ణ చైతన్యములో ఉన్నటువంటి వాడు, ఎవడైతే తన హృదయంలో సుప్తావస్థలో ఉన్నటువంటి ఆ కృష్ణ చైతన్యాన్ని మేల్కొల్పుకుంటూ, అటువంటి వాడు స్వామిత్వ భావన లేకుండా తన కర్మలను ఆచరిస్తాడు అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. కానీ గృహమేధులు మాత్రము పూర్వపు శ్లోకాలలో చెప్పినట్లుగా ఉన్నత స్థితిని పొందాలి అని, లేదా ఏదో ఒక ఉన్నతమైనటువంటి లోకాన్ని ప్రవేశించాలి అని ప్రయత్నించి, అలా ప్రవేశించి మరలా ఈ భౌతిక జగత్తులోనికి అతడు వస్తూనే ఉండేటువంటిది చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. 7th శ్లోకం పెట్టింది. సో ఇంకా కపిల భగవానుల వారు మనకి వివరిస్తూ ఉన్నటువంటి అంశము, సూర్యద్వారేణ తే యాంతి పురుషం విశ్వతో ముఖం పరావరేశం ప్రకృతిం అస్యోత్పత్యంత భావనం. సో ఇంకా చెప్తున్నారు ఇక్కడ, సూర్యద్వారేణ, సూర్యకాంతి పథము, అంటే కాంతి పథము ద్వారా, కాంతి మార్గం ద్వారా. మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, మరి ఆ సూర్యోదయం అయ్యేటువంటి 6 మాసాల కాలాలు ఉత్తరాయణ కాలము, అలాగే మనకి ఈ సంవత్సర కాలంలో 2 ఆయనాలు ఉంటాయి అని చెప్తుంటారు. సూర్య ప్రయాణం 2 వైపులుగా ఉంటుంది. ఎలాగూ తూర్పును ఉదయిస్తుంటాడు, కానీ కొంత 6 నెలల కాలము ఆ తూర్పుకు కుడివైపు నుండి కొంత కుడివైపుగా, అంటే దక్షిణ వైపు నుండి సూర్యోదయం జరుగుతుంది, దాన్నే దక్షిణాయనము అని. అలాగే ఉత్తరం వైపుగా జరిగేటువంటి ఆ 6 నెలల కాలాన్ని ఉత్తరాయణము అని. సో ఆ ఉత్తరాయణ కాలం అని చెప్తారు. అలాగే మనకి మాసంలో 2 పక్షాలుగా మాసాన్ని చెప్తాము, శుక్లపక్షము, కృష్ణపక్షము. శుక్లపక్షము అనేది వెలుతురు పక్షంగా చెప్తూ ఉంటుంది. కృష్ణపక్షం అనేది చీకటి, అంటే పౌర్ణమి నుండి అమావాస్య వరకు, అమావాస్య నుండి పౌర్ణమి వరకు, అలా ఈ ఉండేటువంటి విషయాలు కూడా మనకి అక్కడ చెప్పబడినటువంటిది. సో మరి ఇక్కడ చెప్తూ ఉన్నటువంటిది మనకి కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశము, కాంతి పథము ద్వారా ఎవరైతే అంటే మార్గాలలో ఆ ఉన్నతమైన, అంటే కొంత జ్ఞానము ద్వారా, అందుకే ఇక్కడ చెప్తున్నారు, భౌతిక ఆధ్యాత్మిక జగత్తులకు ఈశ్వరుడు పురుషం విశ్వతోముఖం, విశ్వమంతటిని గాంచేటువంటి వాడు, పరావరేశం, అంటే ఈ ఆధ్యాత్మిక భౌతిక అపర, ఇక్కడ మనకి ఆ భగవంతుని యొక్క శక్తులు చెప్తాడు భగవద్గీతలో. ఓ అర్జున, ఈ భౌతిక జగత్ నా యొక్క, అంటే అపరశక్తిగా చెప్తాడు. దానికి భిన్నంగా నా యొక్క ఆధ్యాత్మిక శక్తి ఉంది, అదే పరాశక్తి అంటూ చెప్తాడు ఆయన. మరి ఆ ఆధ్యాత్మిక భౌతిక జగత్తులకు అధిపతి, ఆ 2 శక్తులను తన ఆధీనంలో ఉంచుకున్నటువంటి ఆ భగవంతుడు, ఆధ్యాత్మిక భౌతిక జగత్తులకు అధిపతి అయినటువంటి వాడు, విశ్వాన్ని అంతటినీ గాంచగలిగేటువంటి వాడు, మరి ఈ విశ్వమంతటికి ఉనికిలోనికి రావడానికి కారణమైనటువంటి వాడు, అలాగే ఈ విశ్వమంతా కూడా లయించే విధంగా చేయగలిగినటువంటి వాడు. మరి ఆ భగవంతుణ్ణి ముక్త ఆత్మలు సూర్యపథము ద్వారా, కాంతి మార్గము ద్వారా, అంటే జ్ఞానపథము ద్వారా, సూర్యుడు ఎక్కడ ఉంటే అక్కడ చీకటి ఉండదు, మరి ఆ కృష్ణ భగవానుడు ఎక్కడ ఉంటే అక్కడ అజ్ఞానము నశించిపోతూ ఉంటుంది. సో కాబట్టి మరి
ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము మనకి ఆ కపిల భగవానులు వారు చెప్తున్నారు. భౌతిక ఆధ్యాత్మిక జగత్తులకు ఈశ్వరుడును, జగత్తు యొక్క ఉత్పత్తికి మరియు జగత్తు యొక్క లయమునకు మూల కారణుడు అయిన పరమ పురుషుణ్ణి, మరి అటువంటి వారు ఎవరు? సంఘరహితముగాను నిర్మమత్వముతోనూ నిరహంకారముతోనూ తన యొక్క స్వధర్మాలను వర్తించినటువంటి వాడు, తన స్వధర్మాలలో నిమగ్నమైనటువంటి విశుద్ధ చిత్తము కలిగినటువంటి వాడు మరి ఆ పరమ పురుషుణ్ణి సూర్యపథము ద్వారా చేరుతూ ఉంటాడు అనేది ఇక్కడ కపిల భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశము. దానికి శ్రీల ప్రభుపాదుల వారు వివరణ మనకి ఇస్తూ ఉన్నటువంటిది. సూర్య ద్వారేన అనే పదము నాకు ప్రకాశ పథము అంటే కాంతి పథము అని లేదా జ్ఞాన పథము అని ఉంటారు. ఎందుకంటే అజ్ఞానాన్ని తొలగించుకునే జ్ఞాన పథము ద్వారా లేదా సూర్యలో ద్వారా అని భావము అంటూ చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. అంటే కాంతి మార్గము ద్వారా అని. కాంతి అంటే ఏంటి? మనకి వెలుతురు అంటే ఆ చీకటి నుండి బయటపడడము, అజ్ఞానము నుండి బయటపడేటువంటి ఆ స్వభావము ద్వారా అని భావము అని చెప్తున్నారు. సో మరి అందుకే చెప్తూ ఉంటుంటారు భగవద్గీతలో మనకి అన్ని ద్వారాలు ప్రకాశితమైనప్పుడు, ఎప్పుడు మరి సత్వస్థితి అని ఎప్పుడు చెప్తారు? ఎలాగైతే ఒక సూర్యుడు ఈ లోకాలన్నింటికి వెలుతురు ఇస్తూ ఉన్నట్లుగా ఆ పరమాత్ముడు, హృదయస్థ పరమాత్ముడు జీవుడిని తన ప్రకాశ మార్గంలోనికి పయనింప చేస్తాడు అని చెప్తూ ఉంటుంటారు. ఎప్పుడు? మరి ఆ భగవంతునికి పూర్తిగా శరణాగతి పొందినప్పుడు, ఆ భగవంతుణ్ణి, ఆ హృదయస్థ పరమాత్ముణ్ణి ఎరిగినప్పుడు, మరి ఆ హృదయంలో ఉన్నటువంటి ఆ పరమాత్ముడు అజ్ఞాన అంధకారాన్ని తొలగించి, మనకి చతుశ్లోకే భగవద్గీతలో చెప్తూ ఉంటుంటారు ఒక శ్లోకంలో, వారి యొక్క హృదయంలో అంటే నా యొక్క భక్తులు నా గురించి తెలుసుకొని, నా యొక్క దివ్య లీలలను తెలుసుకొని నాలో నిమగ్నమై అంటే నా యొక్క భక్తియుత సేవలో నిమగ్నం అవుతారు. అలా నిమగ్నమైనటువంటి వారు మరి తిరిగి ఈ భౌతిక జగత్తుకు రాకుండా నా శాశ్వత ధామమైనటువంటి ఆ గోలోక వృందావనాన్ని చేరుకుంటారు అని చెప్తారు. ఆ విధంగా చేరుకోవడానికి వారికి ఆ జ్ఞానాన్ని నేనే ఇస్తాను అని చెప్తుంటారు. వారి హృదయంలో ఉన్నటువంటి నేను ఆ అజ్ఞాన అంధకారాన్ని తొలగిస్తూ ఉన్నాను. మరి ఎవరి అజ్ఞాన అంధకారాన్ని తొలగిస్తాడు? ఎవరిది పడితే వాడిది కాదు. ఎవడైతే ఆ భగవంతునికి శరణాగతి అవుతారో, పూర్తి స్థాయిలో తనను తాను ఆ భగవంతునికి సమర్పించుకుంటాడో, అటువంటి వారికి ఆ అజ్ఞాన అంధకారాన్ని తొలగించి వారి యొక్క భాగోగులను ఆ భగవంతుడే చూస్తాడు అని చెప్తుంటారు. సో మరి ఇక్కడ మరి ఈ భౌతిక ఆధ్యాత్మిక జగత్తులకు ఈశ్వరుడును, అలాగే ఈ భౌతికమైన ఆధ్యాత్మికమైనటువంటి జగత్తులన్నిటినీ కూడా మరి ఈ మూల కారకుడు ఆయనే. అవి ఉనికిలో ఉన్నవి అన్నా, అవి లయించిపోతున్నాయి అన్నా, వాటన్నిటికీ కూడా మూల కారకుడు అయినటువంటి ఆ భగవంతుణ్ణి, ఆ పరమ పురుషుణ్ణి ఆ విశుద్ధాత్ములు, ఆ ముక్తాత్ములు, బద్ధజీవులు కాదు ముక్త జీవులు ఆ సూర్య పదము ద్వారా చేరుకుంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. అంధకారమున చరించక సూర్యలోకము ద్వారా ప్రయాణించమని వేదములు ఉపదేశించుచున్నవి. మరి వేదాలలో చెప్పబడినటువంటి మనకి శాశ్వత మార్గాలు రెండు అని చెప్తూ ఉంటుంటారు. శ్రీకృష్ణ భగవానుడు కూడా చెప్పినటువంటి ఈ జగత్తులో రెండు శాశ్వత మార్గాలు ఉంటవి. ఒకటి శుక్ల మార్గము, రెండవది చీకటి, అంటే ఒకటి వెలుతురు మార్గము, రెండవది చీకటి మార్గము అని చెప్తూ ఉంటుంటారు. సో వెలుతురు మార్గంలో ప్రయాణించమని వేదాలు మనకి ఇస్తూ ఉన్నాయి. కానీ మనమేం చేస్తున్నాము? ఈ చీకటి మార్గము, అజ్ఞాన మార్గంలోనే ప్రయాణిస్తూ బద్ధజీవులమై ఉంటూ ఉన్నటువంటి పరిస్థితిని మనము చూస్తూ ఉన్నటువంటిది. మరి ఆ ప్రకాశిత పదము ద్వారా ప్రయాణించట చేత మనుజుడు గుణ సంపర్కము నుండి విడివడి పూర్ణ పురుషోత్తముడు వసించునట్టి ధామమును చేరునని సైతము ఇచ్చ
ఉపదేశితమైనది. ఎందుకంటే ఆ జ్ఞాన మార్గము ద్వారా ప్రయాణించినటువంటి వాడు చివరికి అనేక ప్రయత్నాల ద్వారా చివరికి సర్వము వాసుదేవమయము అని తెలుసుకొని ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటాడు అనేటువంటిది ఇక్కడ మనకి తెలియచేయబడినటువంటిది. అంతిమంగా వాడు మార్గాన్ని అనుసరిస్తారు అర్జున అంటూ చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవానుడు. ఇక్కడ కపిల భగవానులు వారు చెప్పినటువంటిది కూడా అదే అని శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. పురుషం విశ్వతోముఖం అంటే ఆ పూర్ణ పురుషోత్తముడగు భగవానుడు అని భావము ఇందులో ఈ శ్లోకంలో పురుషం విశ్వతోముఖం అంటే ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడు మాత్రమే అని, అంతేగాని ఆ భగవానుని యొక్క అంశలైనటువంటి సూక్ష్మ అంశలైనటువంటి జీవులు ఎవరూ కాదు అని చెప్తున్నారు. ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులలో ఎవడైనా ఆ భగవంతునితో సూక్ష్ములైనటువంటి వారే. అందుకే చెప్తారు ఆ భగవంతునితో సమానులని కానీ అంతకంటే ఉన్నతులని కానీ ఎవ్వడూ ఉండడు. అర్జునుడు అర్థం చేసుకుని 11వ అధ్యాయంలో చెప్తారు భగవద్గీతలో మనకి, ఓ జగన్నివాస, నీకంటే గొప్పవారు కానీ నీతో సమానులైన కానీ ఎవ్వరూ ఉండరు అంటూ చెప్తారు ఆయన. మరి అలాగే మనకి ఒకవేళ ఆ విధంగా భావిస్తే అది అపరాధాలే. మన పద్మపురాణంలో మనకి ఉన్నటువంటి 10 అపరాధాలలో కూడా ఒకటి చెప్తారు. ఏంటి? బ్రహ్మ శివుడు మొదలైనటువంటి వారు ఆ విష్ణువుతో సమానులని కానీ అంతకంటే ఉన్నతులని కానీ ఎవడైనా భావించడం కూడా అది అపరాధమే అని చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు భగవానుడు తప్ప జీవులు ఎవరు ఈ భౌతిక జగత్తులో. సో మరి అటువంటి వారు సూక్ష్మమైనటువంటి వారే కనుక వేదములందు భగవానుడు నిత్యులందరిలోనూ పరమనిత్యునిగా పిలువబడుతూ ఉన్నాడు అని చెప్తున్నారు. ఎందుకంటే ఈ జీవాత్మలన్నీ కూడా నిత్యమైనటువంటివి, కానీ ఆ నిత్యుల అందరిలోనూ కూడా మరి ఆ భగవానుడే అత్యుత్తమ అంటే పరమనిత్యుడిగా పిలువబడినటువంటిది కనుక మరి ఇక్కడ పూర్ణ పురుషోత్తముడు అంటే ఆ భగవానుడే అని తెలియచేస్తున్నారు. అతడు భౌతిక ఆధ్యాత్మిక జగత్తులకు యజమాని. మరి ఈ జగత్తు వ్యక్తీకరణానికి మూలకారకుడు. మరి ఆయన శక్తి చేతనే సంభవం అవుతూ ఉంది ఇది అని చెప్తున్నారు. ఆయన యొక్క అపరశక్తి పరాశక్తులు ఈ మొత్తం కూడా ఈ అపర శక్తి ఈ భౌతిక జగత్తు యొక్క వ్యక్తీకరణము అని చెప్తున్నారు. సో మరి తల్లిదండ్రుల కలయిక శిశువు జననముకు కారణమైనప్పుడు, ఎందుకంటే ఆ జీవుడు పురుషుని యొక్క రేతకణాన్ని ఆశ్రయించినప్పటికీ అక్కడే ఉంటే అది వృద్ధి చెందదు. ఆ పురుషుడు స్త్రీతో కలిసినప్పుడు ఆ రేతకణము ఆ స్త్రీ యొక్క అండాన్ని చేరడం ద్వారానే జీవుడి యొక్క కలయిక. అలాగే ఈ భౌతిక ప్రకృతుల ద్వారానే ఈ మాయ అసురులు భావించినట్లుగా ఈ భౌతిక జగత్తుకు కారణుడు ఎవడూ లేడు అంటూ భావిస్తారు వాళ్ళు. కానీ ఆ భగవంతుని ఆ పరమ పురుషుని యొక్క దృష్టి మనకి ఇంతకు ముందు కూడా వస్తుంది. ఆ పూర్ణ పురుషోత్తముడైన దేవదేవుని యొక్క దృష్టి ఈ భౌతిక జగత్తుపై పడినప్పుడు మాత్రమే ఈ భౌతిక జగత్తు వ్యక్తీకరణమవుతూ ఉన్నది. అంటే నిమిత్త కారణుడు స్వయంగా ఆ భగవానుడే, అంతేకాని ఈ భౌతిక జగత్తు కాదు అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.